హాయ్ పేరెంట్స్. సో మీ పిల్లలు కూడా ఇలానే దగ్గుతున్నారా? నేను ఈ వీడియోలో చూపించినట్లుగా చెట్టు పేరు జుట్టుపాకు అనమాట. ఒక 3 ఆకులు తీసుకోవాలి. తీసుకొని నీట్గా కడగాలి అనమాట వాటర్తో. కడిగి ఇలా గ్యాస్ పైన వేడి చేయాలి. ఆ 3 ఆకుల్ని కూడా వేడి చేయాలి. అప్పట్లో వాళ్ళైతే నిప్పుల మీద కాల్చేవారట. సో ఇప్పుడు నిప్పులు లేవు కదా, అందుకని అత్తమ్మ గ్యాస్ మీద కాలుస్తున్నారనమాట. 3 ఆకుల్ని కూడా బాగా కాల్చాలన్నమాట. అలా అని మరీ ఎక్కువగా మాడిపోకూడదు. అలా వేడి చేసిన వెంటనే రసం పిండాలన్నమాట. 3 ఆకుల్ని కూడా కంప్లీట్‌గా పిండేసేయాలి. సో అలా పిండంగా ఒక 2 ఎంఎల్ దాకా మనకి రసం వచ్చేసింది. అందులోనే మనం ఇంట్లో తయారు చేసుకున్న వామ్ వాటర్ కూడా వేసేసుకోవాలి. అలా 2 కలిపి 5 ఎంఎల్ దాకా వేసామన్నమాట. ఎందుకంటే బాబుకి 5 ఇయర్స్ కాబట్టి